ইফতারর সময় মানুষর গলা হুকাই যারগি পানির পিপাসায়, কিন্তু পানি খায় না। এক মুহূর্ত আগে খার না, ঘড়ির বায় চায় যে 6টা 7 বাজে নি, 6টা 8 বাজে নি। পেটর খিদায় শরীর দুর্বল অই গেছে গিয়া, কিন্তু খার না, খাইবার ক্ষমতা তার আছে। আল্লারে ডরার, আল্লায় দেখিলিবা। ঘড়ির বায় চার যে ইফতারর নি সময় অর, ইফতারর সময় অওয়ার এক মুহূর্ত আগে খার না। আল্লায় ফিরিস্তা অকলরে ডাকিয়া কইবা, "ও ফিরিস্তা অকল, তুমরাউ তো আদম সৃষ্টি করতে বাধা দিছলায়। আদম বানাইতে তো ফিরিস্তা অকলে বাধা দিছলা।" কইতা, "قالوا أتجعل فيها من يفسد فيها ويسفك الدماء।" আল্লাহ, অতা বানাইতে চাইন নি যেতায় মাইর ফসাদ করবা, দাঙ্গা হাঙ্গামা করবা, খুন মিটাই দিবা। "نحن نسبح بحمدك ونقدس لك।" আমরাউ আপনার তসবিহ তাহলিল পড়মু, আপনার পবিত্রতা বর্ণনা করমু। আল্লায় ফিরিস্তা অকলরে ডাকিয়া কইবা, "ফিরিস্তা অকল, তুমরা তো আদম সৃষ্টি করতে বাধা দিলায়, দেখো আমার বন্দায়, আমার বান্দিয়ে পিপাসায় তার গলা শুকাই যার, ক্ষুধায় তার দুর্বলতা আইছে, কিন্তু আমি আল্লার খৌফে আর ডরে খার না। ও ফিরিস্তা অকল, তুমিতাইন সাক্ষী থাকো, আমি আমার বন্দারে, আমার বান্দিরে মাফ করি দিলাইলাম।" কউক্কা সুবহানাল্লাহ। ইফতারিরে সামনে লইয়া দোয়া করতা। যেটা আপনে জানইন, অউ দোয়া করতা, বিশেষ করি আল্লার হাবিবে ফরমাইছইন, অউ দোয়া করতা, "يا واسع المغفرة اغفر لي।" ও প্রশস্ত মাফকারী, আমারে মাফ করি দেও। ইফতারিরে সামনে লইয়া বইন যায়। ইফতার মানুষে করাইলে, এখন রোজাদাররে যদি কেউ ইফতার করায়, তে সারাদিন রোজা রাখিয়া যে পরিমাণ নেকি আল্লায় তার আমলনামাত রাখছইন, অউ পরিমাণ নেকি একজন রোজাদাররে ইফতার করাইলে তার আমলনামাত আল্লায় লেখি দিবা। কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরাম বলে, "ইয়া রাসূলুল্লাহ, আমরার গেছে তো প্রচুর জিনিস নাই, আমরা কিতা দি ইফতার করাইতাম?" হুজুরে ফরমাইন, "একটা খেজুর অউক বা পানির এক ঢুক পানি অউক, এইটা, এই জিনিস দ্বারা ইফতার করাইলেও এই পরিমাণ সওয়াব পাইবা।" কউক্কা সুবহানাল্লাহ।